গোয়াইনঘাট তোয়াকুল কান্দিগ্রাম গ্রামের আসাদুদ্দিন সাহেবের স্ত্রী। আলাইকুম। সম্মানিত দর্শক, আপনারা দেখতা পাররা আমাদের এলাকাত আঙ্গাজুর দামারি কান্দি ইটারে কয়, একটা মাজার আছে। মাজারর কাছাত আমরা কয়েকজন মানুষ দেখরাম। এখন আমরা যাইরাম যে তারা কোন অবস্থায় আছইন বা কেনে জমা অইছইন, জিনিসটা আসলে দেখার লাগি বা বুঝার লাগি। ইখানো একটা মাজারও আছে, যেটারে অনেক মানষে ইখানো আইয়া মনে হয় সিজদা উজদা করইন, তা আমরা জানি না, শুধু শুনি। তো আজকে হঠাৎ আইলাম জিনিসটা দেখার লাগি। তো আমরা একজন ভাইর কাছে জানতাম চাইমু যে ইনো কিতা অইছে বা কিলা কিতা। দেখি, দেখি, দেখি। দেখি, দেখি। ওনার মাধ্যমে আমরা জানতে পারলাম যে ওনার মৃত মহিলার শরীরের গলার মধ্যে ওড়নাটা একটু টাইট ছিল। তো আমরা এতক্ষণ যে মহিলার আত্মীয় স্বজনের কাছ থেকে আমরা যেটা জানতে পেরেছি, ওনারা বলতেছেন যে গোয়াইনঘাট তোয়াকুল কান্দিগ্রাম গ্রামের আসাদুদ্দিন সাহেবের স্ত্রী। আমরা যতটুকু জানতাম পারছি, তো আপনারা কান্দিগ্রামর বা যে বা যারা চিনইন, তারা একটু খোঁজ খবর নেওয়ার চেষ্টা করবা। চাচা, আপনারা ইজন কান্দিগ্রাম কোন পাড়া পড়ছে? পশ্চিম। পশ্চিম পাড়া। তানর জামাইর নাম কিতা? হাজবেন্ড নাম? আসাব আলী, আসাব আলী। আসাব আলী। তো তাইন কিতা কোন অবস্থায় কোনো আপনারা আইয়া কেমনে পাইছইন কেনে? আমরা পাইছি বিল্ডিংর পশ্চিমে ফালাই। বিল্ডিংর পশ্চিমে ফালাইল। জি, ফালাইল। এখানে কেউ মারছে নি বা কোনো আঘাতর কিছু পাইছইন নি? আমরা কিচ্ছু পাইছি না। এখন দেখা যায় যে পুলিশ মাধ্যমে আইয়া যে মনে হয় দেখা যায় গলাত একটু। আপনারে কে তদন্ত দিছে যে এই লাশটা এখানো আছে? আমরারে ও আঙ্গাজুরে মানষে দিছে নাকি? তো আঙ্গাজুরে মানষে তানরে চিনইন নি বা তান আত্মীয় স্বজন কেউ আছইন নি আঙ্গাজুরে? এটা বই আছে তো, বাতার বই একটা আছে, ওটার তো নম্বর টম্বর আছে বা নামও তো আছে, বুঝছেন নি? কান্দিগ্রাম, বাতার বইও আছে, তারা আছে। ওগুতাকি পরিচয় মিলছে। কান্দিগ্রাম বলি। আচ্ছা, ধন্যবাদ দর্শক, আপনারা জানতা পারলা। এখন আমরা আছি পুলিশ, শালটিকরা তদন্ত পুলিশ ভাই আইছইন ইখানো, আইয়া দেখছইন, ওই দেখতা পাররা লাশটা, লাশটা প্রথমে এই জায়গায় ছিল না, লাশটা ছিল বিল্ডিংর পিছনে।